몽돌스키 강아지 옷 랜덤 스쿱 하얀 푸들 감자에 1스쿱 주문이에요. 예쁜 게 나오길 바라는 마음 담아서 섞고 있어요. 잘 골라볼게요. 봄옷 2개 키치키치 민트색 프릴 나시티예요. 쨍항 초록색 와플 나시티. 저의 용품은 옷으로 업그레이드 할게요. 훌라훌라 곰돌이 나시티. 장난감 1개 코끼리 삑삑이 장난감. 간식 2개 황태 한우 스틱이랑 덴탈슈. 머리핀 1개 민트색 방울방울 목도리로 변경. 똥추 2개 눈물 자국 강아지 티슈. 튼튼한 터그놀이 장난감으로 변경. 감자가 귀여운 옷을 입고 하늘을 날고 있어요. 네임택에도 잘 어울리는 감자예요. 잘 포장해서 보낼게요. 또 봐요.